เดี๋ยวก่อน ปี้พร เอราวัณ 700 บาทเจ้า อันนี้เปิ้นจะเพิ่มเติมมาทีหลังเนาะ อันนี้เปิ้นบอกไว้เนาะ ว่าจะเพิ่มเติมกับเปื้อนฝูงตี้ทำงานของเปิ้นเนี่ย จะเพิ่มเติมมาแหม ส่วนแม่จันทาก็จะเพิ่มแหมก็ได้เน่อเจ้า ปี้พร แม่จันทานี่ 500 เนาะ ครับ จะเพิ่มได้เน่อเจ้า ปี้พร ป่าเส้า 500 เจ้า ลืมใผกั๋นเนี่ย บ่ลืมเนาะ บ่ลืมเนาะ ครับ ลืมละ เจ้า ก็มีเต้าอี้อยู่เนาะ ต้องขอบคุณคุณผู้ฟังตี้มาฮ่วมกั๋น เจ้า ต๋อนนี้นิมนต์สามเณรเอารักเนาะ เจ้า ครับ ครับ มาถึงช่วงเล่านิทานเนาะ ก็ โอ้ หลาย เสาร์แล้วก็บ่ได้มา อาทิตย์แล้วก็บ่ได้มาเนาะ ก็ขอสุมาอภัยศรัทธาญาติโยมเน่อ แฟนพันธุ์แท้ก็รายงานว่า โอ้ ม่วนนะ นี่เหรอ อาจ๋ารย์บ่ได้ไปนี่ ม่วนนะ แต่คืนนี้ก็ แต่คืนนี้จะจัดก็จัดบ่ได้ เพราะรถเทคมันเข้ามา เพราะรถเทคมันเข้ามา มันก็บ่ได้ยินหยัง ก็สื่อสารอุ่นแอน แต่คืนเนี้ย ก็ เอา วันนี้ก็มาเล่านิทานกั๋นกำเนาะ วันนั้นอาตมาก็ได้เอาเรื่องเมขลากับรามาสูรเนี่ย เล่าไปภาคกลางวัน แต่ก็ศรัทธาญาติโยม เปิ้นก็บ่ได้ฟังกั๋นทั่วหั้นละ เรื่องเมขลากับรามาสูรนี่นะ เพราะว่ากลางวันเปิ้นก็ไปเยียะก๋านทำงานกั๋น วันนั้นตี้อาตมามาเล่า วันนั้นก็เอามาลืมกำเนาะ มันอยู่ในหนังสือภาษาไทย ป.3 ป.3/2 กะฮะ ฮู้สึกว่าจะเป๋นบทตี้ บ่ 16 ก็ 17 เนี่ย ถ้าจ๋ำบ่ผิดแล้วมันเป๋นหนังสือ ป.3 ชุดมานะมณีเนี่ยนะ อ๋อ ชุดมานะมณีนะ หนังสือภาษาไทย ป.3 เนี่ย เปิ้นเล่าเรื่องของเมขลากับรามาสูร ความจริงเปิ้นเป๋นบทกลอน เปิ้นเป๋นร้อยกลอง แต่อาตมาก็ลืมไปหมดละ ท่องร้อยกลองนี่ก็ เขาจะเอาเป๋นบทเล่าอย่างเดียวเนาะ เอาเป๋นบทเล่าอย่างเดียว เปิ้นว่า เสียงฟ้าฮ้อง เสียงฟ้าแมบ เสียงฟ้าผ่า อันนี้ในหนังสือ ในตั๋วหนังสือเปิ้นว่าอั้นนะ ก็คือเสียงก๋านต่อสู้กั๋นระหว่างนางเทพธิดาจื้อว่าเมขลา ส่วนเสียงฟ้าผ่านั้นก็คือยักษ์รามาสูรใจ๊ขวานเนาะ ใจ๊มุยเนี่ยเนาะ ใจ๊ขวานขว้างแหวกอากาศ จึงเกิดเป๋นเสียงฟ้าผ่าขึ้นมา เพราะว่ามีเรื่องเล่ากั๋นว่านางเทพธิดา ก็คือนางเมขลาเนี่ย มีแก้วมณี นางมักจะเอาแก้วเนี่ยมาโยนเล่นในอากาศ เพื่อหื้อเตวดาตังหลาย หรือเทพตังหลาย ปากั๋นมาผ่อ แล้วก็ปากั๋นมาขอ พ่องก็ขอยืม พ่องก็ขอ แต่นางเมขลาเนี่ย ก็บ่ยอมหื้อ ก็เอาแก้วมาแกว่งแวบๆ แวบๆ นะ เนาะ ในครั้งนั้นมี ยักษ์พรานจื้อรามสูร ยักษ์พรานจื้อรามสูรเนี่ยมีขวานเป๋นอาวุธ ไปไหนต้องเอาขวานไปตวย ใผอู้บ่ถูกใจ๋ก็ไล่ฟันนะ ใผอู้บ่ถูกใจ๋ก็ไล่ฟัน พอดีในครั้งนั้นเนี่ย นางเมขลาเนี่ยก็ได้เอาแก้วมณีนะ เอาแก้วมณี แก้วประจ๋ำตั๋วเนี่ยออกมา ชูเล่นไปเล่นมา นางมักจะเอามาโยนเล่นต๋ามอากาศพ่อง ต๋ามปื๊นก้อนเมฆพ่อง พอดีรามสูร ยักษ์รามสูรผ่านมา ก็เลยบอกว่า นี่ นางเทพธิดา เฮาขอเหียเต๊อะแก้วนี้นะ นางเมขลาก็ทำทีเหมือนจะหื้อ เอามาเอาแหละ มาเอาแหละ มาเอาเลย ถ้าใค่ได้ก็มาเอา นางก็แกว่งไปแกว่งมา เพราะว่ายักษ์รามสูรนี้ไล่ตวย ไล่มาติดๆ ก็ นางก็โล่นหนี ทำหื้อรามสูรเนี่ยโขด ก็พยายามเอาขวานขว้าง เปี้ยง แต่นางเมขลาเนี่ยก็หลบ ถ้าขว้างมาตางซ้ายก็หลบขวา ขว้างตางขวาก็หลบซ้าย แล้วนางเมขลาเนี่ยก็จะเอาแก้วเนี่ยล่อรามสูร มาแหละ มาแหละ มาสิ ขยับมาสิ ขยับ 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 เนาะ อ๋อ มันก็ปอมอกนะเนาะ เมขลานี่นะ ขยับ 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 มาสิ มา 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 มาเลย มาเลย มาเอาเลย แก้วอยู่นี่ แก้วอยู่นี่ รามสูรก็เอาขวานเนี่ยขว้างแหวกอากาศเสียงดังเปรี้ยง แต่ว่านางมณีเมขลานี่ก็หลบ หลบแล้วก็เอาแก้วล่อ เอาแก้วล่อหน้าล่อต๋า หื้อรามสูรเนี่ยบอกมาเอาเลย มาเอาเลย นี่ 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 แก้วอยู่นี่ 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 มาเอาเลย นะ ตี้เฮาหันเป๋นฟ้าแมบอะเนาะ ตี้เฮาหันเป๋นฟ้าแมบ แวบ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  มาเอาเลย นี่ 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 มา มาเอาเลย ขยับ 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 มึงต๊ากูกา นี่เหรอ มึงต๊ากูกา ก็เอาขวานขว้างไป แต่ก็บ่ถูกสักที ก็ต่อสู้กั๋นไปอย่างเงี้ย นางเมขลาก็มักจะเอามา เอา เมื่อใดตี้มีเกิดปรากฏการณ์เป๋นฟ้าเป๋นฝนเนี่ย นางเมขลาก็มักจะเอาแก้วเนี่ย มาแกว่งเล่น ส่วนยักษ์รามสูรก็จะไล่ เสียงไล่ก็คือเสียงสนั่นคลั่นคลื่น ฟังเสียงฟ้าฮ้องนั้นนะ ก็คือเป๋นเสียงตี้ไล่กั๋น ไล่กั๋น ไล่ยับกั๋น เสียงฟ้าฮ้องคลื่น คลื่น คะลึ่ง คะลึ่งเนี่ยก็คือไล่กั๋น ส่วนว่าเสียงตี้ฟ้าผ่า ตี้เฮาหันแสง แสงฟ้า แสงตี้มันแมบ ก็คือแสงแก้วมณีของนางเมขลา เนาะ ส่วนอันว่าเสียงแหวกอากาศเปรี้ยง ก็คือเสียงฟ้าผ่า ตี้เฮาฮู้กั๋นมา แต่ว่ายักษ์รามสูรก็ยังไล่จับนางมณีเมขลาบ่ได้ เมื่อจับบ่ได้ก็เลยไล่กั๋นมาจ๋นเถิงตราบทุกวันนี้ แล้วบ่ฮู้แถมเมื่อใดบ่ฮู้อะ ก้ามันจะไล่กั๋นนี่ โอ้ เอ๊ะ แล้วมันยังบ่ถูกกั๋นนะอาจ๋ารย์ เอา ต่างคนก็ต่างใจ๊ความโวยใส่กั๋น ใจ๊ความเร็วใส่กั๋นลอ นางเมขลานี่มันเป๋นเทพอัปสรตี้ว่า มันเหาะได้รวดเร็วดังหนึ่งลมพัด เฉวียนฉวัดไปในจักราศีอะ ในบทกลอนบทนึ่งอะ มันจะมีลอ รวดเร็วดังหนึ่งลมพัด เฉวียนฉวัดไปในจักราศีอะ มันจะมอกใด บอกว่ามอกลมพัดเนี่ย ไปให้บ่ดีก็ไล่บ่ตวย ไล่ตวยบ่ตัน ส่วนยักษ์นี่ก็ขว้าง เมื่อถูกแสงแก้วเข้าต๋าก็ขว้าง ถูกแสงแก้วเข้าต๋าก็ขว้าง มันก็เลยตราบชั่วนิจนิรันดรนะ ก็เลยไล่ยับกั๋นบ่ได้ จ๋นมาเถิงปัจจุบันนี้ เปิ้นว่าจ๊าดม่วนนะ ร้อยกลองเปิ้นม่วน ไม่ได้ อาตมาก็เอามาเล่าหื้อศรัทธาญาติโยมได้ฟังเนาะ วันนี้เป๋นนิทาน บ่ยาวเนาะ วันนี้ 5 ทุ่มป๋ายแล้วเนาะ ศรัทธาญาติโยม อาตมาคงจะขอตั๋วก่อน ขอพักก่อน โอ้ เหนื่อยทั้งวันนะ วันนี้ วันนี้ก็ งั้นปี้ก็บ่ได้ไป ฝากปี้หนานเจศรีไป ครับ เปิ้นก็ฝาก เปิ้นก็อนุโมทนา ของพี่พร ครับ เปิ้นบอกมาละ ก็อนุโมทนาเน่อ ต้านตี้บ่ได้ไป แต่ก็ฝากปัจจัยไป มันอยู่คนตี้คนตาง แต่รถก็บ่มี คนตี้คนตางแต๊กะ โอ้ โอ้ ยากแต๊ คนตี้คนตางแต๊นะ บ่เป๋นหยัง เออ มี แต่ส่วนตี้ว่ามันบ่ไปไก๋จากกั๋นก็คือหัวใจ๋คนเฮา ใจ๋คนเฮาเนี่ยมันเถิงกั๋นอยู่ละ แต่ว่าส่วนตั๋วเฮานั้นมันอยู่ไก๋กั๋นแต๊ เนาะ แต่ก็มีตั๋วแทนแล้วเนาะ แม่กรก็มาละ ป้อแหนนเจศรีก็มาละ เออ ตั๋วแทนมาทั้งสองท่าน และตั๋วแทนของทีมงานธรรมะคลายเครียดเนาะ โอ้ อนุโมทนาบุญเน่อ งั้นปี้กรลูกบ่าวเปิ้นก็อยู่ตวย วันตี้ 5เนาะ เจ้า วันตี้ 5 ธันวา เออ ว่าจะไปเอี่ยวต๋ามนี้กำเน่อเอ้เนาะ โอ้ ฮอดตรงกิ๋นข้าว ถามจาวบ้านว่าแม่กรไปไหน บอกว่าแม่กรไปแล้ว เอ้า วันนั้นแก๋งหยวกลำเน่อแม่กร โอ้ วันนั้นแก๋งหยวกลำนะ บ่ถ้ากิ๋นก่อนเนาะ แก๋งหยวกเหมาะนะวันนั้น เออ แก๋งหยวกใส่ไก่นะวันนั้นน่ะ โอ้ จัดลำอะ ครับ ขอขอบคุณท่านอาจารย์วิศวัฒน์ วรกิจโจนะครับผม ขอขอบคุณท่านอาจารย์สมัคร ญาณสีโลนะครับ โอ้ ไปจาใดอะ เออ ขอขอบคุณโยมปี้พิสมัยนักๆ เน่อ เจ้า ลุงหนุ่ยด้วยเน่อ ครับผม ครับ ขอศรัทธาญาติโยม บ่เจ้า รับอยู่ นั่นนะ ลุยงานมันนักละ ครับ ฟังด้วยดีเสมอมาเนาะ เอ้า ผูก สวัสดี ผูกเจ้าอีกอะ ฮะ ผูกจัดรายการครับ เอาว่าผูกบ่ได้จัด โอ้ ครับ เสาร์อาทิตย์หน้า ว่ากั๋นใหม่ เสาร์อาทิตย์หน้า งานก็ บ่มีหยังละ เสาร์อาทิตย์หน้าเฮาก็ดูตั้งได้อู้ได้จ๋ากั๋นเนาะ ครับ เสาร์หน้า อาทิตย์หน้าดูตั้งได้อู้ได้จ๋ากั๋นละ วันนี้ผิดพลาดประการไหนขออภัยตวยเน่อ ครับ ก็เดี๋ยวฟังรายการของเฮาต่อไปนะ จ๋นเถิงเตี้ยงคืน ครับ ฟังโยมปี้พิสมัยเปิ้นจะได้ดำเนินรายการต่อไปเน่อ อาตมาขอลาก่อนเน่อ เจริญพร ครับ สาธุ ไปฮับปี้พรมาเจ้า วันนั้นปี้หนานเจศรีเปิ้นฝากกำว่า บะบะบะเบอ มันเป๋นอย่างใด บะบะบะเบอนี่ มาแปลหื้อฟัง บะบะบะเบอ โอ้ ต่อ ฮ้อนมาทางนั้นเนาะ เข้าเบอร์ ฮะ เข้าเบอร์วะ ดอย แม่นก่อ เบอร์ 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 นมัสการครับ เจ้า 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 กราบไหว้สาเจ้า เจ้า คืออัน โอ้โห มันมีหลายอย่าง เบอร์ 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 เบอร์เลยครับเนาะ มันมีหลายอย่างเลย สูนอั้นสูนอั้นกั๋น เบอร์ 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 เบอร์ครับ นมัสการครับ ลุงหนุ่ยได้ยินปี้ฮันก่อเจ้า ครับ ได้ยิน ครับ ได้ยินแล้วเนาะ เจ้า เบ้อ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  ครับ เบ้อเบ้อเบ้อ ก็ขยะน้ำท่วมหาดใหญ่นะก่ะ โอ้ ก๋องเบ้อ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 เฮ้อก่ะ เจ้า ว่า นึกว่าของกิ๋นข้าวๆ เบ้อเบ้อ จ้า ครับ เบ้อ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  ก็มันบ่เรียบร้อยนะก่ะ เฮ้เบ้อ เฮ้เบ้อ เก็บของมันเรียบร้อยเนี่ยก่ะ เนาะ เออ ก็คนอย่างเอ้ย คนอย่าง คนอย่าง ไอ้พงษ์ ครับ ยัง เอ้า เจ้าเฉลยหรือยัง เฉลยแล้ว จ้ะ ของปี้อันนั้นตอบเนาะ ปี้ศิวราช ปี้ศิลปินบ้านฮาเปิ้นนั้นตังเนาะ เออ จ้ะ ตังวันนั้นน่ะ เบ้อเบ้อเบ้อ เจ้า เบ้อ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  ก็จะมีความหมายแหมอันนึ่ง อย่างสมมุติว่าเฮาอยู่กับคนไข้เนาะ อยู่กับคนไข้ โอ้ มีตึงกระโถน มีตึงสะปะ เนี่ยเบ้ออยู่หั้นนี่เนาะ เฮาก็ว่า โอ้ อยู่ตวยคนเฒ่านี่ ตึงนักแก่แต๊ เนี่ยเบ้อ เนี่ยเบย บ่เบ้อ บ่เบย จ้ะ บางคนก็จะเป๋นอย่างอั้นนะ ได้บุญพ่อง ได้บาปพ่อง บางคนแต่ก็บ่ได้ยินเนี่ยหรอก ท่าน อยู่กับคนเฒ่านี่ก็ เออ ได้บุญหรือได้บาปนะ เอี่ย ถ้าชมน่าจะดีอะเนาะ อันนั้น โอ้ อย่างละอ่อนเขาเล่นของเล่นนะ เก็บไว้เป๋นตี้เป๋นตางเนาะ ก็เหี่ยเบ้อ เหี่ยเบอแค่นี้จ้ะ แต่สมัยก่อนนี่น้องเลี้ยงของ น้องเลี้ยงน้องกวางอะ บอกแก 2 ขวบนี่นะ แต่เฮียนอนุบาลมาน่ะ มันจะมีไอ้ตั๋วจิ๊กซอว์น่ะ ต่อ มันมา เอา มันก็ต้องเหี่ยเบ้อแต่เนาะ มาเรียงกั๋นนะ อย่างลูกปี้นี่ใส่ตะกร้าไว้ ใส่ตะกร้าไว้ มันเล่นแล้ว แล้วมันอยู่บ่เก็บเนี่ย แล้วเฮาก็ เฮาอยากหื้อมันเป๋นระเบียบเรียบร้อย เออ จ้ะ จะไปยากเป๋นหยัง สตางค์บาทเดียวเต้านั้น เอาหื้อมันเก็บหื้อเรียบร้อย เอาวางเป๋นตี้ เป๋นจั๊น จ้ะ มันมาหั้นน่ะ เออ มันก็จะเก็บหื้อเรียบร้อย จ้ะ เก็บแล้วก็เอาตังค์หื้อเนี่ย ตี้จริงมันสตางค์ละอ่อนมากเนาะ จ้ะ มันเอาหื้อมันสักเบิดสักเมื่อ มันก็ไปวางตี้ขั้นได ขั้นไดตี้จะขึ้นไปบนชั้นสองเนี่ย มันก็วางหั้นเหรอ แล้วมันก็จะปิ๊กมาถาม เฮาก็เก็บไว้ ลูกก็เล่นแนวเนี่ยต่อ นอน นอนหลับนะกะ นอนอาบน้ำตอนบ่าย ปะแป้งเรียบร้อย นอนในอู่หลับ เนี่ย ผ้าปันเนี่ย แกว่งไปแกว่งมา แม่มันหลับไปตวยอะ ลูกมันหลับจ้ะ นม แก่งนมมรปัด จุ่งใส่หัวแม่ ปุ้ง ลูกตื่น บ่หลับเตื้อ ด่าแม่ แม่ ต๊อก นี่ยังบ่หลับ โอ้ มันขี้ใส่ผ้าอ้อม เบ้อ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  แม่บ่หลับละ ต๊อก ลูกมันหลับเตื้อ มันขี้ มันกิ๋นนมแล้วว่ามันหลับแล้ว ขี้เบ้อเบ้อ โคตรเอามาล้างหม้อ น้ำต่อ มันดิ้นลุกลุกปัก ลุกลุกปักอะเนาะ นี่หม้อครอบไปนะ นอนในอู่ บ่ายเนาะ อาบน้ำอาบหนอง ปะแป้ง ชงนมมากิ๋น ครับ วันนี้จะสมัครไปดอยสัพพัญญูใจ้กา เจ้า มีเตื้อมาเล่าว่า อ๋อ ปะหลวงพ่อพระครูปริยัติอนุสาสน์เนาะ อ๋อ ฉันข้าว ฉันเพลเนาะ ก็พาแอ่วซุ้มเนาะ ซุ้มหน่วยอบรมประชาชนเนาะ โอ้ มี อาจ๋ารย์เตียวแอ่วซุ้มปะ ซุ้มแสดงอะ พระเถระปะกั๋นเขาก็ดีใจ๋เนาะ เป๋นลูกศิษย์พ่อง เป๋นพระครูพ่อง เป๋น เคยสอนพ่อง เคย ตี้ผ่านมาเนาะ จ้ะ ก็ดีใจ๋ มันก็มีความสุขดีเนาะ แล้วตางแม่ฮ่องสอนเปิ้นเอาหยังมาแสดงพ่องเจ้า ซุ้มเปิ้นเจ้า แม่ฮ่องสอน เพราะมันหลายซุ้มอะ ค่ะ น่าจะ 30 10 20 30 หรือ 40 ซุ้มนะมั้ง มันสามจังหวัดเนาะ จ้ะ ถ้าจะสาบานน่าจะมาแอ่วน่าจะดีนะ เป๋นของเก่าของแก่ของดีเนาะ จ้ะ อัน ไปยังสอนพระอาจารย์ ไปกะ ฮะ ไปอันยังสอนกะ ฮะ ไปวัดดอยสัพพัญญู อ๋อ ดอยสัพพัญญู เปิ้นเอาอันนั่นมาแสดงกะ เปิ้นมีซุ้มมาแสดง มีซุ้ม อย่างเนี่ยกะ ของเก่ากะ อ๋อ มีสมุนไพรกะ แอะกะ สะปะ จ้ะ อย่างเนาะ เอาคนมาแสดง คนตี้เรียนคอยาวๆ นั่นมีอยู่กะ ต๋าย ถ้ากั๋นต๋ายด้วยเนาะ กะเหรี่ยงคอยาวเหรอ เออ กะเหรี่ยงคอยาวเนี่ยคนนึ่งนะ คอยาวเป๋นศอกคนนี่ ถ้าจะต๋ายแล้วกะหาหมื่นนั่นนี่นะ อายุเป๋นร้อย จ้ะ มีแล้วกะเดี๋ยวอะ ต๋าย มีสปริงก๊ำคอเนาะ จ้ะ ก๊ำมาหั้นตี้คอยาวเนาะ คอยืดออกไปแหละ เออ มันจักมันน้อยๆ หรอ เออ ใบน่ะ ใบเงินน่ะ ยันไว้หมดน้อยๆ น่ะ อย่า มันจะยาวแต๊ก่อลุงเนย แต๊ก่อ เออ ยืดก๊ำไว้ ยืดมันน้อยๆ หรอ นมัสการครับ ครับผม ใค่ดูกะเหรี่ยงคอยาวต้องมาอำเภอแม่ริมครับเนาะ ปะเลอะตี้เกิดบนดอยเนี่ย โอ้ นักขนาดเลยครับเนาะ ครับ นมัสการครับ เออ เปิ้นวนบ่เนาะ ออกงานกำก็ได้หลายเนอะ เห็นมีเรื่องเดียวกะ เจียนะ เนี่ย เอาแหมเรื่อง ลืมโทรศัพท์ไว้วัดดอยสัพพัญญูอะ แล้วใผเอามาหื้อ เออ ลืมสายชาร์จแบบหัวปลั๊ก ต๋อนนี้ก็ยืมสายชาร์จหัวปลั๊กหลวงพ่อโตโตน่ะ ถ้าไม่ว่างก็ไปเอามาให้หน่อยเนาะ พวกก่อนจะบินมาให้ ว่าลืมหยังอะ ฟังปิ๊กบัตร ปิ๊กบัตรนะ บ่กุ้มตั๋ว ก็ไม่เห็นไหมว่า ตอนใค่หลับอะเนาะ ใค่หลับแล้วก็ บ่กุ้มตั๋ว มานี่ลืมเจ้า ในบ้านเนี่ยลืมเจ้าแหม ห้อยขะไดอะ เอ๊ะ ก็ว่าลืมหยัง ตอนมันใค่หลับตวยเนาะ เดี๋ยวฟังพระเถระตนนี้ เดี๋ยวฟัง ไปก็ ถ้าคนแล้วก็มาอะหยังฮะ เปลี่ยน พระเดชจิประภา ลงบ้านไปก็ไปอะ ปี้พรว่า จ้า ครับ นมัสการครับ โทรศัพท์ ของ สมัครครับ ลืมไม่เป็นไรครับเนาะ ได้บุญได้กุศลครับเนาะ ครับ ต้องตัวไป ครับเนาะ ตัวไป ซื้อใหม่ก็ได้ครับเนาะ ครับ นมัสการครับ ซื้อใหม่อะ ซื้อใหม่หรือว่า ถ้าไปตวยหาค่ารถเนาะ อย่างเงินมีเป๋นแสนเป๋นล้าน ก็จะไปอู้นัก เดี๋ยวจะถามพระอาจารย์ตี้ ตี้เปิ้นไปแล้วเปิ้นปิ๊กมา เดี๋ยวถามพระอาจารย์ดูเนาะ อาจจะมีทีมงานหรือว่าเนี่ยอาจจะเก็บไว้ให้เนาะ ผู้มั่งกำดีหื้อจานะ อาจารย์ ไปลืมไว้ตี้ไหนครับ เอาไว้ข้างเสา ข้างเสาศาลาน่ะ อ๋อ ก็บอกคือคนตี้ฮู้จักเอาส่งเคอรี่มาก็เก็บตังค์ เก็บเงินปลายทางอะ ถ้าอย่างนั้นเอาขึ้นรถไปมันเซ็งละ ถ้าคนฮู้จักเอาส่งเคอรี่มา ส่งหยังก็ได้ ส่งทางไปรษณีย์ก็ได้ ถ้าส่งเคอรี่มาเก็บตังค์ตี้ปลายทาง เก็บตังค์ตี้อาสมัครเลยครับ ให้ท่านได้ง่ายครับ ดอยสะพานยูงเปิ้นก็ต้องไปบ่อยกั๋นอยู่เนาะ มีตี้เปิ้นไปเฮียนบาลี หรือว่าไปสอบบาลีอะ เปิ้นอยู่กั๋นปุ้นกั๋นนักอยู่ ก็มันจะหายบ่ได้ ตี้ลืมบ่กุ้มตั๋ว จะสมัครเพราะว่าซื้อ ใส่ย่ามไว้ก่อนเลย อย่างใส่ย่าม หยังก็จ้างเต๊อะ ของเฮาเก็บไว้ ต๋ายแล้วก็ต้องเก็บ มันมาบ้านน้อง มีอยู่ปี๋ตี้ว่า เนี่ย นั่นน่ะเนาะ เอาแบบก่ำลังแม่นบ่าผางนะ ลืมโทรศัพท์ไว้บนนี่ เอาละ ดอยสะพานยูง เป๋นตี้อันหลวงพ่อดอยสุเทพว่าเปิ้นจะเอาศพพระมหาวิษณุไปพระราชเพลิงศพตี้ดอยสะพานยูงเนี่ยครับ นะ ตี้เดียวกั๋นเลยครับ เนาะ นมัสการครับ โอ้โห ไปทั่วประเทศเลยนะ อันอู้เถิงโทรศัพท์ ถ้ามันมีข้อมูลอะหยังมีในหั้นมันก็ เอาตั้งใจ๋อะแม่นก่อ ถ้าสมัคร อ่ะ เป๋นไอ้สายชาร์จกับหัวปลั๊ก สายชาร์จเป๋นได สายชาร์จกับหัว สายชาร์จเป๋นไดอะ โอ้ เอาละ เอาเป๋นสายชาร์จเป๋นไดอะ สายชาร์จกับหัวปลั๊กนะ ครับ เดี๋ยวสายชาร์จเป๋นได สายชาร์จมันแป๋ง สายชาร์จกับหัวชาร์จเนาะ ว่าโทรศัพท์เองครับ โทรศัพท์มันข้อมูลมันมีในหั้นนะครับ ถ้าชัดก็บ่ชัด แม่ แม่วาง แม่บ่อุ้มนี่ได้ โทรไปหาอาจ๋ารย์ โทรไปหา ซื้อผสมมาหื้อก่ะ ฝากรถมา ฝากรถมาลงวัดสัน วัดสันดอน จ้า ปี้กรณ์จ้า จ๋ารย์จะมาเหมารถไอ้พงษ์ไปเอา เหมารถ เหมารถตู้ไอ้พงษ์ไปปะ เออ ไปปะวะ บอกโชเฟอร์ โชเฟอร์ว่าไม่ไป ไปแอ่วไป บอกโชเฟอร์ว่าไม่ไป ไม่ไป มันไกล มันไม่ไกลนะ เหมารถตู้ไอ้ พงษ์ไปเอาสายชาร์จ มันก็ไม่ไกลนะเนาะ ให้จ๋ารย์สมัครเหมา เหมารถตู้ไอ้พงษ์น่ะไปเอาสายชาร์จ โทรไปวัด อันเจอวัดเสย แล้วก็ฝากรถเลิกอ่ะ มันเป็นหัวชาร์จ หัวชาร์จแท้เนาะ ถ้าหัวชาร์จ ยังจะมาสายชาร์จน่ะ มันไม่แพงหรอก ก็ซื้อเอาสิ อ๋อ หัวปลั๊กเนี่ย หัวปลั๊กเนี่ย อ๋อ หัวปลั๊กมัน เดี๋ยวหัวปลั๊กมัน หัวปลั๊กมันตี้ก้นมันตี้เสียบ หรือว่ามันเป๋นอันใหญ่ๆ ล่ะ เออ หัวปลั๊กด้วย มันเสียบด้วยกั๋น แล้วมันเหงาหลับก็ อ๋อ มันกาแฟหมดฤทธิ์ก็ งั้นอาจ๋ารย์สมัครต้องบอกเขาแล้วตี้เขาไปกั๋นน่ะ ฝากขอให้เขาเอามา ไม่งั้นอาจ๋ารย์สมัครต้องไปซื้อใหม่อะจ้ะ เพราะว่าจะเหมารถไอ้พงษ์ไปอะ อันก่อนจะได้ไปด้วย ได้ชวนกันไปเที่ยว เอาน้องใหม่ไปด้วย ชวนไอ้หนุ่ยด้วย น้องพรด้วย เอารถอันนี้เขาไปตวยเนาะ ก็นัด นั่นแหละ นัดรถตี 4ไปเอาก็โชเฟอร์ก็ไม่ไปวะ เอาไหม ให้อาจ๋ารย์สมัครเหมารถไอ้พงษ์ไป เขาจะได้ไปกั๋นด้วย 6 โมงก็ไม่ไป 7 โมงก็ไม่ไป เอ้า ถ้าไปเจ๊ามันรถไม่ติดอะเนาะ อาจ๋ารย์ ถ้าไปเจ๊ามันรถบ่ติดอะเนาะ อ้าว ไม่ควรละ เนี่ย คุณประภาส คุณจะหลับ คุณก็หลับได้แล้วนะคะ ปัญหาก็ทายไปหมดละ คะแนนก็เฉลยไปหมดละ หลับได้เลย ถ้าเป็นยามก็หลับไปเลยเจ้า คุณประภาส แต่ก่อน วันนั้นตี้ 5 วันตี้ 5นั้นไปกิ๋นแก๋งหยวก วัดสันเหมืองก็ดีกะ ผมว่า บ้านเฮาบ่ฮู้ว่าจะทำหยังกิ๋นนะ จ้า ร้านไหนไปกิ๋นแก๋งหยวกสักกำเหรอ ไปห้องครัวใต้เปิ้น ได้ถึงวัดสักกำ ใต้เปิ้น ไอ้พงษ์ ไอ้พงษ์ แวะๆ กั๋นสักกำกะ ไปถึงวัดสักกำเนี่ย ไปใต้วันเปิ้นกะ ใต้วันเปิ้นยังไปเลยเดี๋ยวนี้ ยังไปเลยนะ วันนั้นมีโอกาสได้ไป อย่างหนองหาน สันทรายน่ะ บ้านพี่กรณ์อยู่ไหนก็ หนองหานนะครับ บ้านพี่กรณ์อยู่เสาไหก่ะ พี่กรณ์นะ กรณ์ตะมน กรณ์ตะมนเขยอยู่กลางอะ ครับ หนองหาน ไอ้น้อยพัฒนานะกะ น้องเนย ลุงเนยว่าอัน ไอ้พงษ์ หนองหานนะกะเนาะ อยู่เสาไหนะกะ อ๋อ เสาไหตี้เดียวกั๋นเจ้า อ่ะ ไปอัน โอ้ ไปตี้แม่สุธีละ แม่สุธี โอ้ อยู่ไก๋ นี่ก็อยู่ไก๋บ้านพี่กรณ์น่ะ นี่ ไก๋ ไก๋แต๊กะ เอารถไปบลูกะ รถใหญ่ ถามหรือยังล่ะ บ้านพี่กรณ์อยู่ตรงไหน ครับ ได้ถามครับ แม่สุธีอยู่บ้านไหนนี่ แม่สุธีไปอยู่บ้านลูกกั๋น เขาเอารถไปบลู รถใหญ่เนี่ย รถบรรทุกเนี่ย เพราะบริษัทมันอยู่สันทรายอะ หนองหานนี่กะ แล้วก็ไปเหมารถไปส่ง ไปต๋าม ครับ GPS แล้วล่ะ เฮาบ่เกยไปตางปู๊นนี่มา ก็ถูกเก่า ดูไปต๋าม GPS แล้วไปแวะหาแม่สุพิษก่อ เออ วางไปละ วางแล้ว แม่สุพิษเปิ้นไปอยู่บ้านนอกเปิ้น แม่เปิ้นอยู่สารภีนี่ อันนั้นก็แม่เปิ้น เปิ้นไปอยู่ตี้บ้านลูกเปิ้นตี้สารภีอะ ก็ยังบ่ได้ เออ ไป เปิ้นก็บอกว่าบ้านแม่อยู่ตี้อันเป็ดหั้นน่ะ เป็ดยืนๆ หั้นน่ะ นี่นี่ พอดีไปตางนั้นเหมือนกั๋นน่ะ เปิ้นว่าโทรมาถาม เปิ้นว่า โอ้ จากบ้านแม่ไปแหมไก๋อยู่เน่อ หนองหานนะ นี่นี่ โพธาราม โพธาราม บ้านลูกเปิ้นอยู่ศรีโพธารามอะ ครับ แม่นแล้วก็ เปิ้นสบายดีครับ เปิ้นไปบำบัด กายภาพบำบัด เดี๋ยวนี้ดีขึ้นแล้ว เออ ใจ้ เปิ้นไปกายภาพบำบัด จ้ะ ครับ กายภาพบำบัด กายภาพบำบัดแถวไหนอะ ตี้อนามัยอะ อนามัยหยังก็บ่ฮู้นะเจ้า อนามัยมันก็ต้องอยู่สันทรายเพ่กะ เออ ใจ้ อนามัยหั้น หยังฮู้นะ บ่ใจ้สันทราย ตี้โฮงบาลสันทรายตี้เปิ้นนัด เปิ้นบ่นัดละ เดี๋ยวนี้ ก็คือไปกายภาพตรงปู๊น ตี้อนามัยปู๊นเจ้า อนามัยไหน อนามัยปู๊น โอ้ ตังป้อ ตังบ้านเปิ้นป้อกะ บ่ใจ้ไก๋นี่เปิ้นว่า ไม่ใหญ่อะกะอันน่ะ แถวนั้นน่ะเจ้า ยายก็สายเก่า แถวนั้นนะ น้องเกยผ่านหมด แม่แก้ด ป่าไผ่ ป่าเหมือด แม่แก้ด เออ ก้า แม่แก้ด เออ ก้า อนามัยนั่นน่ะ แม่แก้ดตี้เหนือเพ่เหรอ ไม่เพ่ ไม่ฮู้ โอ้ จื้อว่าหนูเกยไปเน่อ แม่ย่อยอะ บ้านญี่ปุ่น แม่แก้ดตี้เหนือเพ่ แถวแม่ย่อยป้อก้า อนามัยเปิ้นมีตังใดไปฮู้ คนละตี้ ลุงนุ้ย เล่าเสี้ยไปถึงไหนแล้ว เสี้ย เล่าเสี้ยนอนโฮงยาแล้วกะ เนาะ จ้า จ้า นอนโฮงยา สองคน อัน ครับ นมัสการครับ ครับผม บอกเปิ้นน่ะ ถ้าอยากให้หาย มาโรงพยาบาลป่าแงะนี่กะ โอ้ ก็มีเครื่องมือพร้อมสรรพเลยอะ ป่าแงะเนี่ยดีที่สุดเลยครับเนาะ ครับ นมัสการครับ ครับ ยัง แน่นอน สองเข้า ครับ บอกให้ไปหลับยังบ่ไปหลับ โทรมาแหมนะ อีอ้ายเอ้ย ไปหลับเหียเน่อ ยังครับเตื้อ แม่สุพิษแกก็คงไปทางโน้นแหละ อย่างอันตี้น้องใหม่ว่านั่นแหละ คงจะอยู่ทางใกล้ๆ บ้านแกนั่นแหละ เป็นอนามัย เป็นแบบเหมือนโรงพยาบาลสุขภาพชุมชนนะคะ คงเป็นแบบนั้น โอ้ น้องใหม่สายตาดีนะ ไปมาหมดเลยบอกเถอะ เออ อันนี้ แต่มาโรงพยาบาลนี่ก็คงหมอนัดเหมือนพี่เนี่ย เวลาหมอนัดก็ถึงมาอะไรประมาณเนี้ย แต่ถ้าจะผ่านี่ เขาคงไม่ผ่าหรอก หมอว่า 50-50 อันนี้นานแล้วนะตี้แกโทรหานะ แล้วก็เดี๋ยวนี้ก็ไม่ได้โทร แล้วก็ไม่ได้รู้เรื่องว่าเป็นยังไงบ้างเนี่ยจ้ะ เปิ้นตี้โรงพยาบาลสันทรายนี่บ่นัดละ เปิ้นว่านะ ไปกายภาพตี้อนามัย อี้เปิ้นว่าเจ้า อ๋อ ก็คงใก้บ้านนั่นแหละ เจ้า ใก้ๆ บ้าน อนามัยตังใก้บ้านเปิ้นเจ้า ค่ะ ไอ้พงษ์ บ้านพี่กรณ์อยู่ตรงข้ามกับวัดเตาไห อยู่ในบ่อดินเก่า ของสมชายเก่าเมื่อก่อนเนี้ย อยู่ตรงกันข้ามกับวัดเตาไห ข้ามคลองชลประทานไปหน่อยนึง เอา GPS เดี๋ยวมันจะเหมือนลูกอันพี่กรณ์เนี่ย มันบอกให้ไปทางลำพูนติ๊กๆ อะ ไปที่วัดอาจารย์อันเณรลักษณ์อะ จะไปวัดสวนเหมือง มันบอกว่า มันทางแยกเข้าลำพูนอีก 5 กิโล เลี้ยวซ้าย แล้วก็เลี้ยวซ้าย ลุงบอกว่าไง ลุงบอกว่า เออ ไม่เลี้ยวหรอก ว่าอย่างเงี้ย อ้าว พี่หนู ทำไมไม่เลี้ยวล่ะลูก ก็มันจะบอกให้ไปลำพูนติ๊กๆ แม่ เราไม่ไป เราจะไปวัดสันเหมือง แต่ก็เดี๋ยวมันก็จะบอกเหมือนตลกเล่นนะจ๊ะ ถ้าไม่เชื่อ ไม่เชื่อ ไม่เชื่อแล้วอันถามมันทำไม ถามอย่างว่า GPS พี่กรณ์ บอกว่า พี่กรณ์จะบอกว่าเฮาบ่ไปตางละปูน จะไปตางเจียงใหม่ จะไป นั่นลูกพี่กรณ์ว่าอย่างน้องกรณ์ จ้ะ ตึงบ่เชื่อ ตึงบ่เชื่อ เฮาจะไปตางนี้ มันบอก ลุงบอก มันเถียงกั๋น คุณสิริก็บอกให้เลี้ยวซ้ายติ๊กๆ เลี้ยวซ้ายไปลำพูน อีกกี่กิโลไปถึงตางแยกตางหน้า เลี้ยวซ้ายไปอีก 500 เมตร เลี้ยวซ้าย เลี้ยวขวาอะไรมัน เฮาบ่ไป อาจจะไปตางตรงเนี่ย อาจจะไปวัดสันเหมือง บอก เถียงกั๋น ตลกเลย ไปเรื่องหัวเราะอีกอะ ลูกมันเถียงกับอันนั้นคุณสิริ อันตานพี่กรณ์นี่ลำเน่อ แก่นน้อย แก่งก็แม่มันเลิศถึงแล้วเน่อพี่กรณ์ บ่ตันเมืองตี้เฮาไปก๋างต้งก่อนแล้วก็มาอยู่สมุทรสันแล้วก็ เนี่ย เอาลำมา ลำ โอ้ บ่ได้กิ๋นมาเป๋นกี่ปี๋แล้วนี่ อันเปรี้ยวก็ดีแล้วเจ้า ก็กิ๋นน้ำอ้อยนะเนาะ ก็กิ๋นน้ำอ้อยนะจ๊ะ จ้า ก่อน เดี๋ยวมีการเก็บมาหื้อสองถุง น้ำพริกน้ำอ้อยเนาะ กับแม่คนละถุง โอ้ ถ้าแต่ก่อนนะ แม่น้องต๋าดีนี่นะ ต๋ำน้ำพริกอะ ต๋ำบุบต๋ำบาบนะ น้ำพริกน้ำอ้อยนะ ว่าแบบต๋ำพวกกู พวกกวนนะหั่นนะ พริกน้ำอ้อยนะ หยิบเอา อร่อย อร่อยอะ ก่อนนี่ควัก 25 ตังค์อะ อยู่ เอาน้ำพริกน้ำอ้อยหยอดเลยอะ เดียวนะ ควัก 25 ตังค์แล้วมาเสียกว่าร้านอาหารมาจิ้มกิ๋น แม่ว่า โอ้ ต๋อนนี้ลำเสียแต่อีกแล้ว แก่นน้อยเดียวนะ ลำนี่นะ จ้ะ ต๋อนแรกน้องก็นับจะดีนะ นับเข้า นับเข้า ลืมเหียว่าตั๋วเก่ากิ๋นไปกี่แก่น เพลินเนี่ย เสี้ยงเตื้อ อ๋อ เสี้ยงเตื้อ ห้อยเก้าอี้ไว้หั้นอยู่ ลุงนุ้ยเป๋นลุงนุ้ยเรียบร้อยนะลุงนุ้ยเนาะ มีแล้ว แล้วก็เอา นี่มันวางหั้นอีกอะ กิ๋นน้ำตาลน่ะ กิ๋นมะพร้าว ครับ เม็ดมันวางหั้น กิ๋นแกงเอาเม็ดมันวางหั้น กิ๋นแกงเม็ดวางหั้น นับกี่เม็ดให้อะ กิ๋นไม่กี่แกง มันง่ายดีอะ เฮาต้องจ๋ำอะ เนาะ ครับ ขายห้าเนาะ เองเนาะ ขายห้าเนาะ ถ้ามันหลำเข้าไปได้ต้องก็แล้วไป อย่างนั้นนะ เนาะ เออ ต๋ายแล้วฮะ นั่นมีตี้วางใส่ถุงเสื้อเนาะ ไอ้พงษ์ ปลาอะไรเนาะเนี่ย ปลาอะหยัง เออ เอีย ถ้ามันออกมือเฮาไป มันตึงไปน่ะ คำถามไอ้พงษ์ ถามว่าไง ปลาอะหยัง เออ ว่า ปลาอะไร หยัง เออ เอา หื้อเจ้าถามคนเดียวเต๊อะ ปลาอะหยัง ปลาอะหยัง เอ้า ถ้าปล่อยมือ ถ้ากิ๋นอันบ่ตันน่ะ ต้องเอาไปใส่น้ำอ้อยตวยเน่อ ตุ๋นกับน้ำอ้อยอะ ลำขนาดอะ ก็ผมมักขนาดอะครับเนาะ บ่ตันน่ะ ครับ โอ้โห ถ้ากิ๋นบ่เตี้ยงก็เอาใส่ในโหลดองเนี่ย โหลนั่น โหลแก้วๆ นั่นใหญ่ๆ หั้นเนาะ เอากิ๋นได้เมินขนาดอะเนาะ กิ๋นคนเดียว ก็บ่แบ่ง แบ่งก็ไม่ กิ๋นไม่ถึงอะ แม่เอาไปถุง น้องถุง พี่กรณ์เอามาสองถุงเหรอ แล้วก็อ้อยก็เลยเอาสะตอก็หื้อพี่กรณ์ปิ๊กบ้าน สะตอของคนใต้ เอาผัดกับสะตอ เอากิ๋น ผมจะเป๋นคนใต้เหรอ น้ำมักเลย นี่คือกะปินะกะ เออ แล้วไหน ลำดู ฮะ เออ เออ ผัดพริกแกงไม่ได้แกะกุ้งสักกำหรอก เอาหมูบดใส่ ลำดีเหรอ พี่ลวกน้ำก่อน ลวกน้ำแล้วพี่ก็ผัดพริกแกง เออ ลำดีเหรอ ไอ้หนุ่ย ไอ้หนุ่ยก็คงจะได้กินอยู่นะ ถ้าบ่ตัน มันบ่ตันหมด มันบ่ตันหมดนะ จะได้กินอยู่ อ๋อ เออ อันที่เอาไปให้น้องใหม่เนี่ยคือเก็บเมื่อเช้านี้ แล้วก็ไปล้าง อ๋อ น้ำแล้วก็เอาไป เพราะลูกพี่กรณ์จะไปแมคโครเนาะ ก็เลย อันนี้ก็ อันนี้เป๋นวงได้กะ ฮะ มันตันเลย เอาเพาะได้กะเจ้า มัน นี่มันได้นะ ต้นมันก็เฒ่าแล้วด้วยน่ะ อันบอกเปิ้นตรงไหนให้แม่ลองบงดิ แม่มือดี แม่ก็จะบงได้อยู่ เหลนบ่ตันน่ะ ลูกเต้านิ้วก้อย นิ้วชี้เนี่ย ของพรแต่ลำ โอ้ เออ มันบ่ตันสมัยเก่าเอ้ย ก่อนก็มีต้นเดียวแถวก๋างต้งเนี่ย แจ้งบ่แจ้ง เป๋นละอ่อนนะ ก็ไปเซาะละ เนี่ย เสียดายมัน เสียงนกมัน ถ้าจะอยู่บนต้น เสียงมันหล่น ลุงยนต์มันเอาไอ้ตะข่ายเขียวๆ นั่นน่ะ ไปทำ น้ำพริก ให้มันลงไปในนั้น น่ะ น้ำพริกน้ำอ้อย หวานๆ นะ เอล่านะเนาะ ต้นเดียว ฮะ อันไหนได้หยังค่ะ น้ำพริกน้ำอ้อยอะ แปงๆ แล้วราดบ่ตันอะ เฮา น้ำพริกน้ำอ้อย บ่ตัน อันนี้ ก็ต๋ำบุก อันนี้บ่ต้องราดก็ได้ ไอ้หนุ่ย เอาอัน เอาพริกกวนกับอันน้ำพริก แล้วพี่กรณ์กิน พี่กรณ์ไม่ได้ราดอะไรสักอย่างอะ กินอย่างนั้นแหละ เหมือนบอกให้น้องไหมชิมนั่นแหละ ถ้าพี่กรณ์ไม่รีบมาเช้าก็จะนั่งคุยได้นานหน่อยอะ อันนี้ลูกมันไปซื้อหมูซื้ออะไรมา ก็เลยคุยได้แป๊บเดียว มันเพิ่งกำลังมีนั่นน่ะ มันเพิ่งหล่นนั่นน่ะ อ๋อ เดี๋ยวลุงยนต์น่าจะเก็บไปให้เพื่อนเขา สุก สุกมีเหรอ สุกมีเหรอ ฮะ สุกมีเหรอ เดี๋ยว อันนี้ก็ไม่ได้ยิน พูดเลย รีบมาไผวิเก็บ เออ ก็มันบ่ใจ้บ่ตันใหญ่ ไม่ใจ้ นี่ก็เข้าเจ้าแล้วไง ตันน้อยอะ เพื่อต้องรอมันใส มันสุกเหีย แล้วกิ๋นก็เข้าเจ้าอีกลำละ มันน้อยเดียวไอ้หนุ่ย ก็เม็ดเท่าหัวนิ้วโป้งมือก็มาถึงนะ บางลูกใหญ่มันได้ถึง เออ หัวนิ้วโป้งเรานั่นน่ะ ลูกมันน้อย อ๋อ แต่มันอร่อยดี ครับ มันเสียดายเนี่ย ถ้าต้นมันตายนี่นะ นี่กิ๋นนานแล้วเนาะ หลายปี๋แล้วก่ะ โอ้โห โอ้ มันนานแล้วเนี่ย เป๋น 10 กว่าปี๋แล้วอะ ตั้งแต่พี่กรณ์ เนาะ ย้ายมาอยู่ตรงนี้นะ อ๋อ บางทีเนี่ย เสียดาย ครับ เดี๋ยว กิ๋นไปเลย สบาย ดีจ้ะ อันออยมันเอาอันนั้นหื้อพี่กรณ์ น้องก็มีอย่างหื้อ ก็บ่นึกบ่ฝันนะ มัน โอ้ ไม่ได้ว่าจะไปเอาอะไรหรอก จะเอาสตางค์ไปออมเอาไว้ไง เพราะว่าเดี๋ยวเผื่อต้องใช้อะไรไปก่อนไง จำไหม ก็เลยเอาไปก่อน พอดีจะเหมาะพอดีไง ลูกมันหยุดด้วยอะไรด้วยไงจ้ะ ก็อาศัยมันไปเงี้ย ว่าไปเลย อันนี้นี่เฮา ใจ๊บ่ได้เลย 1,000 นี่นะ เฮาก็เอาเก็บไว้ ของน้องไหมปัน เดี๋ยววันตี้ 9 หรือว่าวันตี้ 10 นี่ไปกดของพี่พรออกมา พี่พร เอราวัณ พุทธทาส เดี๋ยวอัน ไอ้หน่อย ถ้าอยากกิน ครับ มะตัน เหลนมะตันนั่นนะ เดี๋ยวถ้ามันจะหมดจะแต๊ พี่กรณ์จะเอาล้างแล้วเอาใส่ เก็บแล้วล้างเอาใส่ตู้เย็นไว้ให้ ครับ แต่ว่านั่นถ้ามันมีอยู่ก็จะได้กิน ครับ จะพยายามไม่ให้มันหล่นหมด ปี๋สี่ปี๋ห้าคือปูนทรายก่ะ จะได้กินเหลนมะตันนะ เอ๊ะ ฮะ เหลนมัน ก็อย่าไปล้างเตื้อ เก็บมาใส่ถุงใส่ตู้ไว้ก่อน เวลาจะเอามา ก็ล้างเอาเจ้า อันมันจ๊ำ มันจะเน่า ตี 3 ตี 4 ขึ้น น้ำ ปูนตามันก็สวายอะ แล้วพี่กรณ์เก็บแล้วพี่กรณ์ล้างก่อนแล้วก็ไปใส่ตู้เย็น เอาไว้นานได้ มันจะเน่า อ๋อ เลย เออ เจ้า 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 เอา จะเอาแบบนั้นเนาะ เอา ขอบคุณจ้ะ เจ้า ครับ บ่ต้องไปตวยใจ๋อะ มันบ่มี คือมันบ่มี มันโล่งแล้วอะ ฮู้จัก มันโล่งอะ ต๋อนนี้มันบ่ใจ้ว่า มันอยู่เมินได้ มันได้ เถิงเวลามันสุก มันเหลือง มันก็โล่งแล้ว ครับ บอกปี้กรณ์น่ะ วันงานน่ะ เอาไปตวยเน่อ ห่อไปตวยเน่อ แล้วเอาน้ำอ้อยไปตวยครับเนาะ ไปกิ๋นกั๋นเลยครับเนาะ ครับ ครับ นมัสการครับ แท้ แท้ ก็แป๋งน้ำอ้อยไปเต๊อะ ยังก็จะกิ๋นอีก แฟนพันธุ์แท้ มือเต๊าแห้งไปกิ๋นก่อนเปิ้นนะ แฟนพันธุ์แท้ มือกะแล่งก้นไปเลย แฟนพันธุ์แท้ แต่พันธุ์นะ ฟัน แฟนพันธุ์แท้ ถามปี้กรณ์ ไปเก็บตันน่ะ น้ำตันปักเก็บก่อยกะ นุ้ย ก่อน น้ำมาตันปักเก็บก่อน เดี๋ยวต่อมาได้เด้อ เออ แล้วลองปัญหาอย่างเงี้ย ถามแล้ว เจ้า ปลาอย่างอ้อน่ะกะ เออ วางไปแล้ว เฮ้ย เจ้า ไอ้แพง บ่าตันบ้านปี้กรณ์บ่มีหนามเน่อ เพราะว่ามันเป๋นเหลนบ่าตันแล้วอะ เป๋นเหลน บ้านบ่มีหนาม บ่าตันตี้บ้านบ่มีหนามเน่อเจ้า เป๋นเหลนไม่ไร้เท่าใบพุทรา ให้รู้ว่ามันมีแต๊บ่แต๊ก็มาก็ได้เหรอ แต่ถ้ามาวันปี้กรณ์ทำงานนี่ไม่เจอเน่อ แนะ บ้านน้องใหม่วันตี้ 18 ก็ปลีกเวลามาหน่อยเถอะ มาเจออัน เจอ ขอขึ้นมา เจออันเวสป้าโคนมากะ เดี๋ยววันตี้ 18 นี่จวนป้อเลี้ยงบุญส่งไปตวยเน่อ ห่อข้าวไปตวยเน่อ เออ ส่งเน่อ หรือแอบฟังอยู่หรือเปล่าไม่รู้นะ จะมาอยู่นะ รับเตื้อ สงสัยจะมา เพราะว่า ใครไม่มาจะเล่าขวัญหมดอะ ถ้าไม่มาก็จะโดนเล่าขวัญ ใครจะมาเล่าขวัญคนน่ะ เออ จ้ะ น้องพร อันให้ เจ้า อ้ายมาส่งก็ได้ เดี๋ยวพี่กรณ์จะช่วยออกค่าน้ำมันอะ เอาจริง พูดจริงนะ เปิ้นเลี้ยงสี่อย่าง เปิ้นบ่เอาหรอกค่าน้ำมันน่ะ เออ ข้าวอุบอิบหื้อกั๋น อันนี้เอาซื้อของทำกับข้าวมาอีกล่ะ ฝากทำกับข้าว ก็ใค่กิ๋นลาบปลา ไม่ใช่ก๊าอีกล่ะ เออ ใก้ๆ ก่อนก็ได้น้องพร ไม่ใช่ เราจะเอาอันนั้นให้ ตี้เก็บอันนั้นไว้ให้ พรบ่ได้มา พรเปิ้น เพราะว่า อันบ่าถั่ว บ่าถั่วน้องพรน่ะ เป๋นสีเขียวสีม่วงอีกแล้วอะ โอ้ เดี๋ยวนี้ออกยอดแล้วเหรอ จะขึ้นซางแล้วเหรอ เจ้า ถั่ว น้องพรสังเกตมัน ถ้ามันเป๋นฝักสีเขียวนะ เอ้ย ถ้ามันเป๋นถั่วฝักสีเขียวนะ จ้ะ มันจะไม่มีสีม่วงแกม แต่ถ้ามันเป๋นฝักสีม่วงนะ มันจะมีสีม่วงแกมตี้อันนั้นน่ะ ตี้ต้นมัน แล้วก็ตี้ก้านมัน ลองดูก่อน มันจะ นั่นแหละ อันนี้พี่เก็บไว้ให้ใหม่ละ เพราะว่าของแม่เขามีละ อันนี้พี่เก็บไว้ใหม่ วันนี้พี่ก็ไปปลูกสักหกเจ็ดขุมมั้ง ปลูกเอาไว้เผื่อมันมีพันธุ์ขึ้นมาอีก เพราะว่าตอนนั้นมันหายไปเลยอะ แล้วก็เม็ดตี้มันหล่นน่ะมันขึ้น ก็เลยได้เก็บได้พันธุ์มาอยู่ อ้าว รบกวนเวลาเยอะแล้ว โอ้ย จะหมดเวลาละ ไปละ ไปละ คุยเพลินไป ขอบคุณเจ้า เจ้า เจ้า อย่าอ้อถามเลย อาจารย์สมัครถามเลย เดี๋ยวหลับก่อน เที่ยงคืนแล้ว โอ้ อะไร เที่ยงคืนละ อะไรเอ้ย นอนหลับแล้ว สักข้อก่ะ ไม้ป้องเดียว มี 8 ศอก ไม้ป้องเดียวมี 8 ศอก ไม้ป้องเดียวมี 8 ศอก ต้นกล้วย ผิด ปอกฮ้างหรือปอกเอว ฮะ ปอกฮ้าง ปอกเอว เป๋นจาใด ปากกระตือนว่างั้นน่ะ เอา ลองผู้ฮู้มาช่วยตอบ ครับ เปิ้นฮ้องว่าเข็มขัดนี่เปิ้นฮ้องว่า เมืองฮ้องสายฮ้างเนาะ ครับ สายฮ้างแล้วมันจะมีปอกอะ เวลาเอาเงื่อนมันซุกเข้าไป มันจะมีปอกฮัดหั้น เตียนหัวเตียว ครับ ไอ้นั่นก็เกยได้ใจ๊อยู่ก้า ครับ ครับ ต้านสมัครก็เกยได้ใจ๊เนาะ ได้ใจ๊อะ เนี่ย ไอ้ตางนา แม่กันดานะ มันยังตึกบ่เล่น เล่นมีราคาพอ คนแต่งมันก็เก่งเลยล่ะ บ้านของพี่ไม่ใหญ่ไม่โต แต่มุงไม่ บังกะโล แต่ยังไม่มีหลังคา หลังคายังมีล่ะ ก็ได้หลังคา ได้วิวด้วย อ๋อ ดีกว่าเก่งนะ นะ เที่ยว ได้วิวด้วย มีราคาล่ะ เป็นคนตาสักที เนี่ย เนาะ จื้อขวัญตาแต่ละ มีคนตาถามอยู่ ไอ้คนไปฮู้ มีในกูเกิลนั้นหมดอะ กด เออ เออ อย่างก็ฮ้องป่า อย่างก็เจ้าคงถามอะ ป่าอย่างผู้แทนว่ะ ป่าอย่างอยู่ในมือ ถ้าเฮาปล่อยมัน ถ้าเฮาปล่อยมัน ถ้ามันจะได้ มันจะออกได้เนี่ย อะไรเอ่ย ถ้าเราไม่ปล่อยอะ แล้วมันจะออกได้อย่างใดเนี่ยนะ ชัวะ คำตอบมันขวา ปลา ปลากระป๋องก่ะ ปลากระป๋อง เฮาบ่เจาะมัน เฮาบ่ดึงมันออกมา ก็อยู่ในกระป๋องนั่นก่ะ อันนี้เปิ้นเข้าใจ๋ว่าปลาเนาะ ปลาก็คือขว้างนี่ก่ะ ครับ นั่นแหละ เออ มันขว้าง เอาประเด็นตี้ฮักเกอร์ก่ะ เออ ปลาเอาไป เอาปลานะ เออ หลบ หลบ หลบไปเนาะ หลบ เอามือข้างล่างพุ้น อันนี้เที่ยงคืนแล้วนะ ต้องขอบคุณคุณผู้ฟังตี้ฟังรายการธรรมะคลายเครียดจ๋นจบรายการเน่อ ขอบคุณพระอาจารย์พระครูสมุห์ วิศวัฒน์ วรกิจโจ ผู้อำนวยการสถานีเจ้า ขอบคุณพระอาจารย์สมัคร ญาณสีโลเจ้า ขอบคุณพี่พรเจ้า เจ้า ขอบคุณพี่กรณ์ตวย ขอบคุณไอ้หนุ่ยตวยนะเจ้า ครับผม แล้วก็ขอบคุณคุณผู้ฟังทุกท่าน ไอ้พงษ์ตวยนะเจ้า ครับ ตี้มาร่วมรายการตลอดมา แฟนพันธุ์แท้คนนึ่งเนาะ ครับ พี่กรณ์กมลเลยเนอะ เจ้า พี่กรณ์ตวย ไอ้ผมว่าพี่กรณ์กมลเขยอยู่ตรงกลางนี่ผม พี่กรณ์ พี่กรณ์เกยอู้ลงฟังว่า ครูพี่กรณ์ กอละกมลนี่ลอ ก็ได้ กอละกมล ฮะ อ่านยังได้นะ เป๋นครูยังได้ จบยังกั๋นนะ โอ้ ครูก็บ่จบ ป.4 ก็พี่กรณ์เนาะ เปิ้นเลยอ่านกอละกมลนี่หว่า เจ้า สำหรับวันนี้ทีมงานธรรมะคลายเครียดเจ้า โดยข้าเจ้าพิสมัยลาคุณผู้ฟังไปก่อน พบปะกั๋นใหม่เจ้า เสาร์อาทิตย์หน้า สำหรับวันนี้สวัสดีเจ้า ครับ เจ้า สวัสดีเจ้า ครับ ดีฝันดีครับผม เจ้า โอ้ อาจารย์สมัครรับปิ้ง